सिलीगुड़ी की मिट्टी भी आज खुद को गौरवान्वित महसूस कर रही होगी। आज यहाँ की धरती यानी कि पूरे भारतवर्ष का नाम रोशन किया है और जितने भी वर्ल्ड कप में महिलाएं थी उन्होंने बहुत उम्दा प्रदर्शन किया और इस बार विमेंस वर्ल्ड कप 2025 का खिताब अपने नाम किया है क्रिकेट के फील्ड में। और फिलहाल सिलीगुड़ी की विश्व विजयी बेटी ऋचा घोष बागडोगरा एयरपोर्ट पर पहुंचने वाली है। ढोल नगाड़ों के साथ आला अधिकारी सभी यहाँ पर इस वक्त मौजूद है। ये तिरंगा लहरा रहा है और ये तिरंगा हमेशा लहराता रहेगा। भारतीय महिला क्रिकेट टीम ने ये जवाब दिया है उन तमाम देशों को जरूर से, क्योंकि इस बार की जो क्रिकेट का मुकाबला था वो हमने देखा कि किस तरीके से विमेंस क्रिकेट टीम ने, इंडियन विमेंस क्रिकेट टीम ने बहुत ही अच्छा प्रदर्शन किया। ढोल नगाड़ों के साथ तिरंगा हाथ में लिए जरूर से देखिए आगे की तस्वीरें हमने आपको दिखाई। बस कुछ पलों का इंतजार, उसके बाद पहुंचने वाली है सिलीगुड़ी की बेटी ऋचा घोष। और देखिए यहाँ पर बहुत सारे लोग जो है वो भी यहाँ पर হ্যাঁ দিদি হয় পিসির মেয়ে হ্যাঁ। রিচাকে দেখে নিজের কখনো খেলার ইচ্ছে বা এই সমস্ত কিছু হ্যাঁ পিসির মেয়ে যে এমন একটা জায়গায় হ্যাঁ ওটাই খুবই ভালো লাগছে এখন দেখে। আর আমরা এখন ওয়েট করে আছি সকাল থেকে এসে কখন আমরা দেখা করব, কখন বাড়িতে যাবে, সবাই একসাথে আমরা টাইম স্পেন্ড করব। হয়তো বেশিটা সময় হয়ে উঠবে না, অনেক জায়গায় যেতে হবে, কিন্তু তাও যেটুকু সময় আমরা একসঙ্গে ছোটবেলা থেকে কাটিয়েছি আজকে কাটাবো সেটা একটা আলাদাই রকম। আচ্ছা কেমন ফিল করো যখন কেউ বলে ঋচা ঘোষ তোমার দিদি, তো ওই মোমেন্টটা অ্যাজ আ প্রাউড ফিল হয় প্রচণ্ড পরিমাণ। অ্যাজ আ ঋচা ঘোষের বোন হিসাবে প্রচণ্ড প্রাউড ফিল হয়। আজকে ফ্লাইট ডিলে হয়েছে, একটু এখন আসছে, হ্যাঁ কি বলতে চাও এটা নিয়ে? সবাই অনেকক্ষণ থেকে ওয়েট করছে। হ্যাঁ কোনো ব্যাপার নেই, আমরা দেখতে পাবো আমাদের দিদিকে, তো ওটাই আনন্দ লাগছে। আসছে একটু পর চলে আসবে। হ্যাঁ আচ্ছা ঠিক আছে, আমি খুব ভালো লাগছে এখন যে কখন আসবে, কখন মুখটা দেখবো, এত আনন্দ হচ্ছে মানে বলে বোঝাইতে পারছি না। उनके जो नाना है उनसे भी बातचीत करके কেমন লাগছে? কি ভালো লাগছে আজকে দিনটা। দাদু হয়? হ্যাঁ দাদু। আচ্ছা নাতনি আজকে অনেক দিন পরে আসছে, কেমন লাগছে? খুবই ভালো লাগছে। ভালো লাগছে। तो देखिए यहाँ पर जो उनके ग्रैंडफादर ग्रैंड मदर है वो सभी यहाँ पर पहुँचे हैं, बहनें यहाँ पर आई हुई हैं, छोटे छोटे भाई बहन यहाँ पर सभी पहुँचे हुए हैं। इसके अलावा जो उनके और भी रिलेटिव है सभी यहाँ पर पहुँच चुके हैं। और साथ ही साथ की नाम तुम्हारा? নিবেদিতা ঘোষ। তুমি ম্যাচটা দেখেছিলে পুরো যখন? হ্যাঁ দেখেছিলাম। তুমি ভাবতে পেরেছো যে রিচা দিদি বা ইন্ডিয়া টিম জিতে যাবে ওই দিন? হ্যাঁ एकदम कॉन्फिडेंट ছিল, তাই তো? तो देखिए बिल्कुल बच्चे भी कॉन्फिडेंट थे और हम सभी देशवासियों का एक ही भरोसा था कि टीम इंडिया विमेंस क्रिकेट में वर्ल्ड कप 2025 में ये जो खिताब है ये अपने नाम ज़रूर से करेगी। तो लगातार हमने फैमिली मेंबर से भी बातचीत करने की कोशिश की। ढोल नगाड़ों के साथ सभी यहाँ पर देखिए भीड़ आपको ज़रूर से नज़र आ रही होगी। और जैसे मैंने आपको बताया कि सिलीगुड़ी की मिट्टी भी आज धन्य हो गई और कहीं ना कहीं हम सभी आज गौरवान्वित महसूस ज़रूर से कर रहे हैं, क्योंकि जिस बेटी ने अपनी जो इंटरेस्ट एरिया थी क्रिकेट, इसको लेकर इतना सपना देखा, वो सपना साकार होते हुए देखते हुए हम सभी को भी बेहद अच्छा लग रहा है। तो देखिए लगातार जो भी तस्वीरें बागडोगरा एयरपोर्ट से बन रही है हम आपको दिखा रहे हैं। जो बहुत ही गर्मजोशी से ऋचा घोष का यहाँ पर स्वागत किया जा रहा है। उनकी गाड़ी बिल्कुल तैयार है इस वक्त। साथ ही साथ ऐसी खबरें आ रही है रोड शो भी किया जाएगा, तो ये बहुत ही खास होने वाली है। देखिए जैसे कि हम सभी को पता है कि आज ऋचा घोष सिलीगुड़ी पहुंच रही है, ज़्यादा वक्त नहीं है, वो काफ़ी बिजी शेड्यूल उनका जो है वो रहने वाला है। लेकिन इस बीच भी सभी जो प्रशंसक है, जो भी क्रिकेट लवर्स है, जो भी ऋचा के फैन है, सभी यहाँ पर पहुँच रहे हैं, क्योंकि उनको एक झलक देखना ही हम ज़रूर से ये कह सकते हैं कि सभी के लिए बहुत ही यादगार रहने वाला है। तो ये तस्वीरें आप कहाँ से देख रहे हैं हमें ज़रूर से बताइएगा।
विश्व विजयी ऋचा घोष बागडोगरा एयरपोर्ट पर पहुंचेंगी। और यहाँ से वो रोड शो करते हुए अपने घर जाएंगी। उनकी माँ बहुत प्रतीक्षा कर रही है उनके लिए। हमने आपको खबर पहुँचाई कि उनकी जो फ़्लाइट है वो किसी कारणवश डिले हो गई है, लेकिन वो बस कुछ ही देर में 10-15 मिनट में बागडोगरा एयरपोर्ट पर पहुँचने वाली है। अच्छा, हमारे व्यूअर्स माल बाज़ार से भी देख रहे हैं, कुछ शहर से बाहर से भी देख रहे हैं हमें, कुछ बिहार से भी देख रहे हैं, चोपड़ा से भी देख रहे हैं। तो ज़रूर से ये हम सभी के लिए गौरव की बात है कि सिलीगुड़ी ही नहीं बल्कि पूरे इस क्षेत्र के जो लोग हैं, पहाड़ से लेकर समतल और तमाम सीमांचल के लोग भी हमें ये लाइव वीडियो के द्वारा देख रहे हैं। उन्हें भी ज़रूर से प्राउड महसूस हो रहा होगा, क्योंकि सिलीगुड़ी की एक ऐसी बेटी जिन्होंने बहुत सारे जो बच्चियां हैं, बहुत सारे जो आने वाली नई पीढ़ी है, उनको एक मौका दिया है, उनको एक इंस्पिरेशन दिया है, ताकि वो अपनी लाइफ में भी ज़रूर से कठिनाइयों को मात देकर जो भी अपना लक्ष्य है वो भली भांति पूरा करें। उन्होंने ये सिखाया है कि अगर मन में जज्बा हो तो हम क्या कुछ नहीं कर सकते। बिल्कुल, उनके जो पिता हैं मानवेंद्र घोष सर, वो भी बागडोगरा एयरपोर्ट पर पहुंचे थे। अपनी बेटी को काफ़ी दिन बाद घर आ रही है उनकी बेटी, तो तैयारियां जो है वो पूरी चल रही है। एमडी शाहजहां जी ने लिखा है कि कितना टाइम लगेगा, तो आपको बताना चाहूँगी कि और बस 10-15 मिनट का इंतज़ार ऐसा बताया जा रहा है, लेकिन कभी भी इसी बीच कभी भी यहाँ पर पहुँच सकती है ऋचा। लोगों की जो उल्लास है वो आप देखिए कि लगातार सुबह से ही यहाँ पर सभी बने हुए हैं। बस इंतज़ार है ऋचा की एक झलक को पाने की, क्योंकि देख सकते हो कि जो उनके प्रशंसक हैं वो गुलदस्ता लेकर फूलों से उनका स्वागत करने के लिए बेताब है। और साथ ही साथ पुलिस भी यहाँ पर मौजूद है ताकि सारी चीज़ों को सुचारू रूप से यहाँ पर संपन्न किया जा सके। उनकी जो अराइवल की टाइमिंग है वो थोड़ी सी डिले हो गई है, लेकिन बस कुछ ही पलों का इंतज़ार। उसके बाद सिलीगुड़ी की एक ऐसी बेटी जिन्होंने पूरे देश दुनिया में सिलीगुड़ी का नाम रोशन किया, पूरे भारतवर्ष का नाम रोशन किया, और फाइनली अब वो सिलीगुड़ी में हम सभी के पास यहाँ पर आ रही है। और आज उनका सम्मान समारोह भी जो है वो आयोजित किया गया है बागा जतीन पार्क में। इसके अलावा भी उनका जो रोड शो है वो होने वाला है। অবশ্যই মেলে এই যে বুম হয়, বুম বুম ছিড়বে। ধরো ধরো খেলো মাঠ কেউ আর আগে যাবে দিচ্ছি পিছনে যাও না
চাকরি তো আছে बहुत बढ़िया हाँ हाँ चलो सब रेडी আছে খেলা খেলি হচ্ছে ওই পাশে আরে ওই পাশে রেডিস কেন নিচে আসছে যে হিলাবে কি হিলাবি চাপ নিচ্ছিস কেন তুই আমি আছি তিনজনকে সামনে ফেলে দেবো খালি তোমাকে পুরো লাইফটা করতে হবে কি হয়েছে আরে দাঁড়া এখনো শুরু হয়নি শুরু হতে হবে এখনো শুরু হয়নি তো বাজে কটা শেষ করি তারপরে 11টা বিয়ার ল্যান্ড হলো কেবল ল্যান্ড হলো আর উপর আজকে ভর করছি ভিতরে পৌঁছে যাবো বল সাথে কথা বলবো এত ভালোবাসা আমি রেজাল্টটা করে নিয়ে আসতে না হ্যাঁ বলো এটাতে কে আমি ফলো করেছি ও বেশি প্র্যাকটিস করছে আছে লোক সারা খবর নিবে না অনেকে গোপাল এখন দেরি আছে 12টা 15তে ল্যান্ড করবে আরে 12টা 15তে নাম করবে 12টা 15 ওই যে ওখানে কি বলে ওই যে ডিলে হয়ে গেছে আবার আরে ভাই তুমি দেখো না এখানে ফ্লাইটটা হয়ে যাবো ফ্লাইট যাবো অ্যাপ রাখো ফ্লাইট যাবো কোনটা কোন ফ্লাইট রেট 20 নামেনি এখনো নামেনি আরে নাম তো আরে নাম তো হ্যাঁ আমি যেতে রাজি আছি এটা আমি বললাম ওই সামনে ধাক্কা ধাক্কি থেকে আমি বললাম যে আমার আগে একদম ছবিটা হওয়া নিয়ে সবার ছবি হবে একদম আমি খারাপ কিছু বললাম তোর জায়গা হালকা থাকলেও কোনো অসুবিধা নেই অনেক দেরি আছে আধ ঘন্টা দেরি আছে প্রত্যেকটা পাইলট ওর বাড়ির ছাদের দিকে আমাদের ছবি তো ভুলে না তুই ঘাটটা মোটকালি হ্যাঁ বললি না না বললি হ্যাঁ বললাম না বলবো কেন তো বিশ্বজিৎ সবাই তো একই ছবি দেখাবে আমার আলাদা ফুটের জন্য ভালো আছে ওই কোথায় বললাম হ্যাঁ সেটা চাকরি থেকে বের করে দিও ঠিক পেয়েছে না ফটো না ফুটেজটা ভালো আছে চাকরি থেকে বের আর খালি তাহলে বাইকটা দিয়ে দিও ওই দিক থেকে বাইকটা দিয়ে আমি এদিক থেকে ছবি দিব হ্যাঁ কোথায় জায়গা পেয়েছো পেয়েছো এরকম
রিপোর্টার প্রতিদিন আসে, তাহলে না ভালো লাগে খবর করতে। এই যে এই জিনিসটা খুব ভালো সামনে করে আগে আসলে হবে না। সবাইকে হাতের সাথে হাত বাইন্ধে রাখো, নাইলে সরবে না, নাইলে সব আবার দড়িও খুলে চলে যেতে পারে, কোনো অসুবিধা নেই। কি হচ্ছে তাহলে আর কেউ যাবে না। ঠিক আছে তো এখানে আগে কোথায় রসি লাগাচ্ছে আগে খালা তুই আজই একদিন তাও আজকে ঝামেলা তোমার বুম ছাড়া নেবে দাদা। হ্যাঁ অসুবিধা নেই, বুমটা থাকলে হবে। আমার বুম আছে তো, আমার বুম ছাড়াও কখন যাবে তোরা একাই যায়, আমার যায় না তো ভাই। না না অসুবিধা নেই, বলবেন আপনি দাঁড়িয়ে আছেন ভিড়ের মধ্যে। এই বিশ্বটা এসে জায়গাটা অনেক বড় নিয়ে নিচ্ছে, বিয়ে হচ্ছে না, তার জন্য মাথায় টেনশন আছে। না অসব বলি তোর মহিলা সবাই ভিড় করে দাঁড়িয়ে রয়েছে। বিশ্বজিৎ দা খোয়া পেয়েছে, ভালো ছবি করবে। বিশ্বজিৎ দা কিছু বলতে চাইবেন? এই যে স্বপন দা আমাদেরকে রশি দিয়ে বাঁধছে, আপনি কিছু বলবেন? স্বপন দা তুমি রশিতে বাঁধছে বলে রিপোর্টার গুলো যাচ্ছে, রশি দিয়ে বাঁধা বলে রিপোর্টার গুলোকে সবাই টাকা সবাই। এই যে আমাদের লাদেন আসছে, তোমার আসবে না তো বিবাহিত মহিলা? আমরা দিচ্ছি না, পাবলিকরা দিচ্ছে। আমরা কিছু अली सामने नहीं आने दीजिएगा, अब तो बांध दिए हम लोग को यहाँ पे।
গজব শাহরুখ খান আছে খুব মজা আজকে দেখে লাগছে না রিপোর্টার তোরা গুন্ডাসরা পুলিশ গাড়িতে চলে যাবে ওই খোলা গাড়িতে একদম ওই বের অব্দি কন্টিনিউয়াস থাকবে। লাইভে আছে তো এখনো? লাইভটা আছে তো? লাইভটা দেখে নাও ঠিক আছে কিনা। দাদা লাইভ দাদা লাইভ কালাও আপনি কেন আসেন? আমি তো এসেছি স্বাগত জানাতে রিচাকে। কি কি বলতেছে? গর্ব বলা যায় জানি না, তাও তোমার নামে বলতেছে। তাকে স্বাগত তুই আর ওতে একই জাতিস। মানে আজকে গ খাচ্ছিস ছবি ছবি হয়ে যাবে। আসলে গোটা ঘটনাটাই একটা কট আপ। আমি তেমন কোনো ভিআইপি পার্সন নই, আমিও আপনাদের মতনই একজন সাংবাদিক। তুমি যে বলছো আমাকে ছেড়ে দাও, এই ছবিটা বলছো। তুমি যে বলছো ছেড়ে দাও আমাকে। হ্যাঁ আমরা আমি কোনো ভিআইপি নই। এইটুকু বলতে পারি যে আজকে রিচা আমাদের শিলিগুড়ির গর্ব। আমরা যারা সাংবাদিকতা করি বড় মানুষ পরে হিসাব হবে, পরে হিসাব হবে। আরে গোপাল ধর না, সময় ওই কোনায় জমা দেয় দাঁড়ায় কোথায় ধার করে হ্যাঁ হ্যাঁ মাইক একবারে যদি এটা সামনে কালা সুবিধা হবে। একটু আগে নিয়ে গেলে ওই যে সমান সমান করো। আর কালোটা ওই কালোটা
ওটাকে টানো না, ওই পাশ থেকে টানলেই তো হয়ে গেল। ঘুমটা উঠাই নিয়ে চলে যাবো। এই আসতেছে আসতেছে, পজিশন পজিশন আসতেছে, কোথায় আসতেছে? আসতেছে কেউ না কেউ আসবে আসবে। কেমন বলছিস আয়ুল? আমাদের এখানে রাখতেই লাগবে দাদা। কেন রাখবে না? কেন রাখবে না? এই জন্য সকালে আসতে লাগে। না বললেও বলবে, না বললে ঘুরিয়েছে বলে হয়। কোন দিকে? তুমি জগদীপ ধনকর না যে 13 মিনিট বক্তব্য দিবে, কারো হাত চাপবে। হ্যাঁ বলবে বেচারাকে তুমি বসাই দিলা না? তাকে ওই যে বললাম যে আমাদের কাজু টাজু খাওয়ালো না, তাই অফিসার 11:56 কি দিয়েছিলা? কোন তোমার আমার যে অভিশাপটা ছিল খাওয়াইনি, আমি ব্রাহ্মণের অভিশাপ হলে যা হয়। আমি ভুলবো না, 23 মিনিট একবার বললো যাইছে, ঘুরে গিয়ে আবার আসলো না। অবশ্যটা গ দিয়েছিল না, খ দিয়েছিলাম আমি, তাই জন্য এই অবস্থা। আমি বললাম না কিছু বলবেন আপনি? রিটার্ন আছে আবার বললো রে ভাই, আপনি কিছু বলবেন? কিচ্ছু বলবো না দাদা, ভাজপুরি গান বাজাবো হলো না। ঠিক আছে, ভাজপুরি গান ফোন করে রে ভাই, টানো তো টানো না। হ্যাঁ বলো নিচে তোমাকে তো নাম্বার দেওয়াই ছিল, বলো হ্যাঁ ওটা ব্যাক সাইড যাচ্ছিল দাদা। বিশ্বদা এই বিজনেসম্যানকে খবর করতে কেন আসে? আনারসের ব্যবসা নিয়ে এখানে কি করতে আছে ওরা? হ্যাঁ আমার বলতেছে 10 ট্রাক কোথায় লন্ডনে পাঠাচ্ছে, 10টা ট্রাক 2টা গল্প লন্ডনে পাঠাচ্ছ। সেম কি বলি এই মুহূর্তটাকে সবাই এনজয় করে। চলে এসছে চলে এসছে ওর জোর করে এখন চেনা পরিচিত না, আমার যদি চেনা পরিচিত হতো আমি ভিতরে যাই বক্তব্য বলতে, তোর মতন বাইরে দাঁড়ায় থাকতাম না। দুবাইদের ভাই কোথায় ঠিক আছে? কার নাম? একদিন আমার বিশ্বটা এরকমই আসবে, আমি এরকম বক্তব্য নিব। দার্জিলিং জেলার সাংসদ, দার্জিলিং জেলার সাংসদ ভাড়া লাগবে ভাড়া লাগে। যখন ফুলটা দিবা আমাদের দিকে দেখিয়ে দিও, তাহলে ছবিটা হবে। তাই তো বলছে, আগে তো ভুলে নাই। আমারটা পিছনে দে, আমি সামনে তো দিই নাই, আমার অডিও আসলেই হবে। দীপান অন করলাম, দেখে নে তো দীপান, অডিও দেখে নে।
আরো খারাপ হয়, আরো উঠা পরে বলছি আমি একটু পিছিয়ে এলে করে এটা আর উঠবে না। হ্যালো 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 আচ্ছা অন করে দিয়েছি। কি করবো এখান থেকে অডিওটা হ্যাঁ আরে পিটিআই দেখা যাচ্ছে তো আবার কি যাচ্ছে ও পিটিআই হাতে দিতে আমি দেখো সবার কথা বলছি পরে এয়ারপোর্টে এই হ্যাঁ বলো এখানে থাক। হ্যাঁ আমি জানো সবার আটকাই যেতাম। আরো উঠা বললে হবে না তোর আপনাকে হাত এই অডিও চেক করে না, অডিও সবার চেক করে না। আর হ্যালো এখানে হ্যাঁ এখানে হ্যালো হ্যালো অডিও যাচ্ছে না, আবার একটু বাড়াও। হ্যাঁ হ্যাঁ একটু একটু হ্যাঁ হ্যালো অডিওটা না না অডিওটা বাড়ি না। বক্তব্য যদি না দেয় সব মাটি দিবে না যত সম্ভব। দিবে না দিবে না দিবে না দিবে না। বাড়িতে যাইনি কালকে কজন আছে দেখবো এবার? কালকে তো চলে যাবে, কালকে দেখবো নাই, কালকে কেউ খাবে আর টিম আছে 100%। হ্যাঁ সোমবার আসবে, মঙ্গলবার উত্তরকন্যায় বৈঠক, বুধবার দিন বাড়ি যাবে। কি কেন খাওয়া দাওয়া করবে না? খাওয়া দাওয়া করবে না? রিভিউ বন্যা দুর্গত পরিস্থিতি আরে শীতের মধ্যে আঘাত আসা কেন বলছে? বিশ্বদা পিটিআর উপরে শিলিগুড়ি টাইমস রেখে দাও তো। পিটিআর উপরে শিলিগুড়ি টাইমস রাখতে বলছে, রেখে দিব। একটু রাখো একটু রাখো তো। কেমন লাগে না কেমন লাগে মিলাই তুলে রাখি, কেমন লাগে রাখলে? না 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 বেচারা না, ভদ্র মানুষ, আমাদের মতো না ভদ্র কোটিপতির মানুষ এখানে বিজনেসের কথা বলতে আসে। বলো ফোন করলাম, দাঁড়াইতে পারলো 10-15 মিনিট। হ্যাঁ দাঁড়াও এখানে ক্লিয়ার করাচ্ছে না, অসুবিধা নাই, ওইখানে অসুবিধা নাই, 2টা-3টা বাজবে। একটাই রাস্তা, শঙ্করদার বুমটা আমার হাতে দিয়ে দেবো। সব বলে দেবো, হাতে দিয়ে দেবো। আচ্ছা এর মানুষ তো মানে শান্তিতে জীবিত থাকতে দিবে না। মঙ্গলবার দিন বন্যা দুর্গত পরিস্থিতির পর্যালোচনা বৈঠক 5 জেলা নিয়ন্ত্রণ থাকবে। সচিব ও প্রশাসনিক আধিকারিকরা থাকবেন। পরের দিন সামনে গেলে করবে প্রোগ্রাম, তার মানে মঙ্গলবার প্রোগ্রাম, মঙ্গলবার বেরোচ্ছে, এরাই ছিল এদের সাথে গেছে। একটা বাইক নে না, সঙ্গে থেকে ডিটারটিভ গাইড এসছে, না বলে তুই অ্যাম্বিয়েন্স করে নিস কেন? বলবে বলবে বাচ্চাটা, ও বাচ্চাটা, ও বাচ্চাটা বলবে তো, আমি বললাম বলবে এলাই নিস। রিচা বাইক দেয় না, ক্যামেরা, রিচা এমন একটা পার্সন যে ক্যামেরার সামনে আসতে চায় না, বাড়িতে গিয়ে বলবে না। সব যা বলার কর্পোরেশনের ওই বাঘাযতীন পার্কে দাঁড়াবে, ওখান থেকে যাবো যতটুকু যায়। তোমার জন্য আমি কিছু বলছি না বিশ্বদা, না হলে না বাকি ব্যান্ডের টিম আছে, এটা পুরো একটা সেট টিম। গান করবে, কি গান জানো? কহি মুঝে জঙ্গলি কহে, বললাম তো বললাম তো গান করবে এরকম, বুঝছো না? বাড়ি ছাড়িয়ে আসবো, বাড়ি ছাড়িয়ে আসবো, বিশ্বজিৎ বাড়ি ছাড়িয়ে আসবো।
হ্যাঁ বলো তেল পুরা দিয়ে অনেকগুলো বুম আছে, সব বুম পাওয়া ছবি তুলছিস বাইক দিচ্ছে শিলিগুড়ি মেয়ে আসছে, ওটা বাজে সামনেটা ছাড়ুন, সামনেটা ছাড়ুন। ভাই ফোন না ও আবার চাল দাম
আসার পরে জয় শ্রীরাম এখানে আছে আগে আমি আসবো না না এদেরকে বের করে তারপরে দেখুন আমার তো ঠিক করে আমার না ক্যান্সেল করে দিচ্ছ ক্যামেরা আসছে Happy Holi! Master ঘোরা তো তুমি আমি তো আরো কিছু লাগাবো পুরো গালি দিচ্ছি আরে আসে নাই নিয়ে নাই নাই তো নেয়নি তো বন্ধ করে রাখো ফোন করে বলছো তোমাদের ফ্লাইট একটা ছিল তোমরা দেখো নাই লজ্জার হ্যাঁ কাকা ওদেরও উপরে সবাই মিলে Vishwanath, attention. Vishwanath, attention. Yes, police movement is starting. ভাই আমরা লোকের ছবি তুলি আমাদের ছবি আরে ভালো তো ছবি তুলে নিয়ে যাবে বাড়িতে মাথায় গাও দেখাবে আমার জন্য কতজন দাঁড়াই গেল ঠিক গাড়ি তো ওই দিকটা বেরোচ্ছে আমাকে একটু দিয়ে মানে অল্প আছে মোটামুটি লাইভ আছে লাইভ ছবি দেখতে আমরা ছবিটা আসছে কত ভাই এই তো বুম এই যে বুম
আমরা ছবিতে আসতেছি ভাই, আমাদেরকে ওটা দেখা যায়। তাহলে আমরাও সামনে যাই। আরে অল্প চলে আসি। থ্যাংক ইউ, আমি এটা দেখতে পাচ্ছি। থ্যাংক ইউ। আমরা আসতে কলকাতা এয়ারপোর্টে মারা গেছে আসলে সালাতে এরকম ছোটখাটো কিছু মায়া দয়া নাই আমাদের রাজ্যে। একটা পাশে একদম বাচ্চুদা গান করে দেয়, বাচ্চুদা বল হাই হ্যালো বাচ্চুদা সেন্ট্রাল গভর্নমেন্টের বাচ্চুদা এখন তো এত সুন্দর জানি তো এবার একটু চাইবে না ওদের আমরাও সামনে আসছি। সম্রাট আরে ঢকে চলে কয়টা প্লেন নামছে এখন? লোক তো বেড়ে যাচ্ছে তাই হচ্ছে এইসব লোকজনকে আরে নিয়ে নি বলে বাবা। আমি তো মোবাইল বন্ধ দেখতেছি তোমার টাইম তাহলে এখন আরে কোনো স্ট্যান্ড নাই, লাগাই দে না, লাগাই দে আবার কেন লাগাই দে একটু চাপু না একটু চাপু বাংলা কথা বোঝো, ফ্রেমে এখানে আটকায় রেখে দিচ্ছে আমাকে, আমি কোথা থেকে হিলবো? তাহলে সবারই तो फिलहाल ये तस्वीरें आप देख रहे हैं बागडोगरा एयरपोर्ट से, जहां पर हम आपको लगातार तस्वीरें दिखा रहे हैं। बस कुछ ही देर में जो विश्व विजयी विमेंस वर्ल्ड कप 2025 का खिताब इस बार इंडियन टीम ने लाया है और इंडियन टीम की प्लेयर सिलीगुड़ी की बेटी ऋचा घोष पहुंचने वाली है बागडोगरा एयरपोर्ट। और देखिए लगातार जो उनके प्रशंसक हैं वो भी यहाँ पर मौजूद हैं और काफ़ी देर से सभी उनका यहाँ पर इंतज़ार कर रहे हैं। तो ये दिन बहुत ही ख़ास है हम सभी के लिए और सिलीगुड़ी के इतिहास के पन्नों में भी ये ज़रूर से दर्ज हो गया है कि किस तरीके से सिलीगुड़ी की एक ऐसी बेटी जिन्होंने बहुत मेहनत, बहुत समर्पण और बहुत ही बात करें कि कड़ी मेहनत से आज जो मुकाम हासिल किया है ये काबिले तारीफ़ है। और सच में छोटे छोटे बच्चों से लेकर सभी यहाँ पर पहुँचे हैं, उनके परिवार के सदस्य और सभी यहाँ पर उनको वेलकमिंग करने के लिए बागडोगरा एयरपोर्ट पर आ पहुँचे हैं। आप सभी लगातार उन्हें कॉन्ग्रेचुलेट कर रहे हैं, बधाइयाँ दे रहे हैं और
जैसे कि हमारे पास तस्वीरें भी आई कि उनकी माँ घर पर, यानी कि ऋचा घोष की माँ घर पर उनका इंतज़ार कर रही है। फ़्लाइट थोड़ा सा डिले था, दिल्ली से उन्होंने उड़ान भरी और 9:25 को उनका बागडोगरा एयरपोर्ट पर लैंडिंग करने का बाद था, लेकिन किसी कारणवश बागडोगरा एयरपोर्ट पहुँचने में डिले हुआ और उसके कारण अभी यानी कि 12:30 बजे कुछ ही देर में यहाँ पर ऋचा घोष बाहर की तरफ आने वाली है। हालांकि सूत्रों से जो जानकारी हमें मिल रही है वो यहाँ पे पहुँच गई, यानी कि एयरपोर्ट पर पहुँच चुकी है। ढोल नगाड़े लगातार इस वक्त आप देख सकते हैं बजाए जा रहे हैं। लोगों से खचाखच पूरा एयरपोर्ट भरा हुआ है। टीम में हरमनप्रीत कौर की अगुवाई में, जो कप्तान है उनकी अगुवाई में सभी प्लेयर्स ने बहुत अच्छे तरीके से प्रदर्शन किया और हर टीम को किस तरीके से मात दिया, हम सभी इसके साक्षी बने, हम सभी ने इसको विटनेस किया। तो ज़रूर से काफ़ी लोग ये सवाल कर रहे हैं कि कब तक पहुंच रही है ऋचा मैम। तो मैं आपको बता दूं कि हमारी सिलीगुड़ी की बेटी विश्व विजयी ऋचा घोष बस और कुछ पलों का इंतज़ार, फिर बागडोगरा एयरपोर्ट पर पहुंच गई है। अभी डिपार्चर जो है यानी कि अराइवल्स एग्जिट में पहुंचने वाली है। बाहर की तरफ निकलकर उनके लिए यहाँ पर जो वाहन है उसको भी बहुत अच्छे तरीके से सजाया गया है और यहाँ से वो रोड शो के माध्यम से सभी से मिलते हुए, शहरवासियों से मिलते हुए अच्छा ठीक है ठीक है। ओ ढुका जाओ
আমি আর কোথায় যাবো সরে যাবো আমি আরে ভাই আমার মোবাইল আসছে না তোর तस्वीर है हम आपको सीधी दिखा रहे हैं जहाँ पर ऊंचा एयरपोर्ट से सीधे बाहर निकलते हुए काफ़ी सुरक्षा व्यवस्था रखी गई है क्योंकि ज़्यादा यहाँ पर बढ़ चुकी है क्योंकि काफ़ी संख्या में लोग यहाँ पर इंतजार कर रहे हैं का नीचा कब आएगी और इसलिए सुरक्षा व्यवस्था यहाँ पर रखी गई है। अरे भाई आप लोग का देखने के लिए इंतजार करते आखिरकार नीचा तो वो एक बार देख सकते हैं वर्ल्ड कप जीतने के बाद पहली बार नीचे अपने घर आ रही है और इसी खुशी में शहरवासी भी हैं और उत्साह उमंग में देख सकते हैं और बाहर गौरव ऋचा घोष आप देख सकते हैं यहाँ पर ऋचा घोष मेयर के साथ, डिप्टी मेयर के साथ, परिवार लोगों के साथ यहाँ पर उनका जो वाहन है वो निकल पड़ा है। और आप भीड़ देख सकते हैं कि जो लोगों के मिलने की उनकी इच्छा है और जो लोग तब से इंतज़ार कर रहे थे उनका।
दिखाई आपको बागडोगरा एयरपोर्ट से ऋचा घोष निकल चुकी है और अभी अपने घर के लिए प्रस्थान कर रही है, लेकिन इसके पहले बागडोगरा होते हुए बिहार मोड़ होते हुए ऐसा अंदाज़ा लगाया जा रहा है और दार्जिलिंग मोड़ होते हुए एयरव्यू मोड़ की तरफ अपने घर की तरफ ज़रूर से रवाना होंगी। और देखिए आगे की जो तस्वीरें हैं उनके जो पूरे वाहन है उसके आजू बाजू आप देखिए कि लोगों की जो भीड़ है वो देखते बन रही है। पुलिस प्रशासन, ट्रैफिक पुलिस मौजूद है ताकि उसको सुचारू रूप से यहाँ से ले जाया जा सके। तो लगातार हमने आपको तस्वीरें दिखाई, आगे की तस्वीरें भी हम आपको ज़रूर से दिखाते हैं कि क्या कुछ लोग बेसब्री से ऋचा घोष का इंतज़ार कर रहे हैं, राह पर लोग वेट कर रहे हैं ऋचा की एक झलक पाने के लिए। सारी तस्वीरें आप तक हम ज़रूर से पहुँचाते हैं, आप हमारे साथ बने रहें।